హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం గుడ్ క్వాలిటీ హెవీ బోన్ లాబ్రడార్ పప్పీస్ అనేవి అమ్మకానికి అయితే తీసుకురావడం జరిగింది. ఓన్లీ 2 పప్పీస్ అమ్మకానికి అయితే ఉన్నాయి. 1 మేల్ పప్పీ, 1 ఫీమేల్ పప్పీ. పప్పీస్ యొక్క ఏజ్ వచ్చేసి 43 డేస్. అంతేకాకుండా చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ఇక పప్పీస్ యొక్క ప్రైస్ వచ్చేసి మేల్ పప్పీ యొక్క ప్రైస్ వచ్చేసి 8K అనగా 8,000. ఫీమేల్ పప్పీ యొక్క ప్రైస్ వచ్చేసి 4.5K అనగా 4,500. ప్రైస్లో డిస్కౌంట్ ఇస్తారు. అంతేకాకుండా పెయిర్ అనగా 2 పప్పీస్ కలిపి తీసుకుంటే ఇంకా తక్కువ ప్రైస్కే ఇస్తాము అని అయితే చెప్పడం అయితే జరిగింది. ఇక పప్పీస్ కావాలన్న వారు టైటిల్ నెంబర్ ఉంటుంది, కాల్ చేయండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ, బై బై.